有風聲講，北韓這幾年有修法，新增加五項上重會當判死刑的罪。南韓講，北韓的修法顯示金正恩想欲穩定政權。若有關死刑的議題，根據法新社的統計，今年到今沙烏地阿拉伯執行死刑的人數已經有欲200個人，是30外年來上濟紀錄。根據韓聯社報道，北韓對2022年5月到2023年12月期間，這擺修訂刑法，共會用判處死刑的罪行對原本的11項增加到16項。新增加的罪行包含反國家宣傳、煽動行為佮非法製造、使用佮轉讓武器、彈藥佮爆炸物等。根據由南韓政府資助的智庫統一研究院分析，北韓的變更這法律，除了可能是為著加強保護金正恩佮家族的安全，同時也支持北韓的五年武器發展計劃。不過統一研究院也強調，北韓的這法律修訂，除了反映金正恩對著政權安全的強烈需求，也更加顯示政權的無穩定性。值得注意的是，根據南韓國家情報院的資料顯示，北韓這陣所擁有的鈽佮高濃縮鈾，會用製造兩位數數量核武，甚至可能佇11月美國總統大選了後，展開第七擺核試驗。其實，金正恩舊年佇最高人民會議上修訂憲法時，已經共這個核武列做國家核心的原則之一。 북한의 불법적인 핵무기 개발은 다수의 유엔 안보리 결의의 명백한 위반이자 한반도와 세계 평화에 심각한 위협이며 어떠한 경우에도 우리와 국제사회는 북한의 핵 보유를 결코 용인하지 않을 것임을 북한도 분명히 인식해야 할 것입니다. 除了北韓擴大判處死刑的範圍，沙烏地阿拉伯佇29已經處決三名死刑犯人。根據法新社統計，2024年到這陣為止，沙國總共執行死刑人數已經達到198人，超過2022年的196人，佮1995年的192人，是30外年來上濟。若根據國際特赦組織的資料，2023年沙烏地阿拉伯處決的犯人人數是世界第三濟，排佇中國佮伊朗後壁。公視新聞，新樂培編譯。